백수되기 싫으면 숲을 몽땅 베어버려! 이 트럭만 있으면 이제 곧 집에 가는 귀찮터를 살 수 있다고! 나무를 베지 못하도록 해야 돼! 라야, 빨리 일어나! 고거빅을 막아야 한다고! 우리도! 루프시카 트럭을 멈춰라! 귀찮게 하지마! 돌겨! 벌려다고! 일을 끝마치기 전엔 한 푼도 못 줘! 안 돼! 안 돼! 얼른 기차 타고 집에 내려오렴! 미안해요, 엄마. 기차표 살 돈이 없어? 집에 못 갈 것 같아요. 불쌍한 로고비! 우리가 도와주는 건 어때? 뱀볼! 준비 끝! 기차표 없이 절대로 못하니까 꿈 깨요! 이것도 오라고! 우리 교통경찰의 경고를 무시해! 어떻게든 타고 말겠어! 잡기면 가만 안 돼! 조심해! 성공이야! 곰장만! 어이!